이렇게 많이 보는 경우가 많다고 이해하시면 될 것 같습니다. 그래서 저희가 준비했습니다. 코골이를 어떻게 극복할 수 있는지 우리 한진경 선생님의 명쾌한 강연을 듣도록 하겠습니다. 한국인 40%의 잠버릇 코골이. 하지만 코골이를 방치하면 돌연사를 초래한다는데 코골이 우습게 봤다간 큰 코 다친다. 코골이 때문에 고생하시는 분들 많으시죠? 평균적으로 전 인구의 40%가 코를 골고 있습니다. 코골이의 또 문제점은 본인은 잘 몰라요. 그리고 주위 사람들은 너무 고통이 큽니다. 자, 그러면 이제 코골이가 왜 그런 소리가 나고 코골이의 원인이 뭔지 한번 짚어보도록 하겠습니다. 코, 기도, 혀, 폐 기능이 유지가 되면 어떤 소리도 나지가 않습니다. 숨을 들어 마시고 내쉬고가 박자가 맞기 때문에 어떤 소리도 나지 않고 정상 호흡을 하는데 그 중간에 어느 한 군데라도 막히거나 아니면 폐 기능이 떨어지면 공기가 헛돌면서 울려나는 공명 소리가 코골이입니다. 즉 코를 곤다는 거는 호흡 장애가 있다는 거고, 호흡 장애는 산소가 떨어지는 문제점을 발생시킬 수밖에 없고요. 산소가 떨어지면 심장과 뇌는 무리를 받을 수밖에 없겠죠. 뇌에 산소가 부족하면 어떻게 될까요? 심장 안에 피가 있고 헤모글로빈 안에 산소가 있기 때문에 피라도 더 짜주려고 혈압을 올리게 되겠습니다. 그래서 산소가 떨어진 코골이 환자들은 고혈압은 당연히 올라갈 수밖에 없고요. 기름이 축적되는 고지혈증 환자로 또 전이가 될 수 있고요. 그리고 췌장도 스트레스를 받기 때문에 당뇨도 올라가고 돌연사 위험도 많이 올라가게 되겠습니다. 이 중증 코골이 산소가 떨어진 분들은 24시간 돌연사 위험이 있다고 요즘 보고가 돼 있거든요. 코를 고시는 분들 중에 수면 검사를 통해서 산소도 떨어지지 않고 심장과 뇌에 부담이 없으면 그거를 단순 코골이라고 합니다. 어떠신 분들은 선생님 저는 코는 고는데요. 옆에서 숨은 멈추지 않는다고 그러니까 저는 그냥 단순 코골이인 것 같습니다라고 말을 하시는데 숨을 겉에서 봐서 멈추는 게 수면무호흡증이 아니라 수면 다음 검사에서 산소가 떨어지는 게 확인돼야 수면무호흡증 여부가 결정나기 때문에 수면 다음 검사를 하지 않으면 단순 코골이라고 말할 수 없다고 이해하시면 될 것 같습니다. 그러면 수면무호흡증의 기준은 뭘까요? 수면무호흡증은 자는 동안에 코를 골면서 산소 포화도가 떨어지고 심장과 뇌가 5회 이상 무리를 받으면 수면무호흡증이라고 명명하게 되겠고요. 시간당 30회가 넘으면 그거는 심혈관 고위험자, 즉 뇌졸중도 유발할 수 있는 코골이라고 이해하시면 될 것 같습니다. 수면무호흡증 환자들이 산소가 떨어져서 어떻게든지 숨을 쉬려고 폐가 펌프질하면서 이제 소리를 만들게 되겠죠. 그러면 그 코골이는 내가 산소가 부족하니까 나 좀 살려달라고 애원하는 소리라고도 이해를 하셔야 되겠죠. 그게 시끄럽다고 막 코를 막아버린다든가 아니면 뭘 얼굴 덮어버린다든가 이렇게 되면 큰일 날 수가 있고 또 사고가 날 수가 있습니다. 코를 많이 골고 또 당뇨도 있고 혈압도 있고 기억력도 떨어지는데 아직도 코골이는 무시하고 산소 치료는 안 하고 혈압은 따로 약 먹고 당뇨약은 따로 먹고 각자 치료하는 경우가 많습니다. 코골이 치료, 즉 산소를 정상으로 돌려주면 넉 달 후에 혈압이 정상이 된다는 보고도 발표됐고요. 석 달만 지나도 당 수치도 정상으로 되기 때문에 본인이 혈압약을 너무 많이 드시거나 당이 조절이 안 되시는데 코를 많이 고신다면 내 코골이가 산소가 떨어져서 이게 복잡하게 악화되지 않나를 꼭 생각을 해보셔야 될 것 같습니다. 그 다음에 코골이 환자들이 산소가 떨어지게 되면 뇌 기능도 떨어지고 원치 않은 시간에 주간 졸음으로 고생을 할 수가 있습니다. 뭐 운전을 할 때 자기도 모르게 졸 수도 있고요. 꼭 졸지 않아야 되는 타이밍에 자기도 모르게 잠을 잘 수 있기 때문에 사고 위험도 올라가고 위험성도 코골이 환자들이 높다고 이해하시면 될 것 같습니다. 자, 그러면 수면무호흡증의 가장 중요한 치료는 뭐가 될까요? 빠른 시간 내에 몸속의 산소를 정상화하는 게 가장 중요한 치료가 되겠습니다. 소리를 없애는 즉 일명 코골이 수술은 효과가 없습니다. 즉